구강 안에는 가장 큰 구조물이 바로 이 혀입니다. 혀가 이렇게 앞쪽에 딱 위치했을 때는 이 뒤쪽 공간이 충분히 여유가 있는데요. 잠이 들면 혀가 쭉 늘어집니다. 그러면 이 사이로 공기가 들고 나고 해야 되는데 이게 쭉 내려와서 목구멍을 눌러버릴 때 숨이 컥 막히는 일이 생기죠. 그래서 이렇게 혀가 떨어지는 거를 이제 아래턱을 이렇게 내밀어서 당겨줘서 이 뒤쪽 공간을 만들어주는 원리가 구강장치인데요.